오늘 세 번째 주일입니다. 오늘 함께 말씀을 읽을 텐데 우리 하나님을 경외하는 마음으로 다 함께 자리에 일어나셔서 하나님의 말씀을 읽겠습니다. 우리 한 목소리로 읽도록 하겠습니다. 시작. 그 후 6달째에 하나님께서 천사 가브리엘을 갈릴리 나사렛 마을에 보내 한 처녀에게 가게 하셨는데 그 처녀는 다윗의 가문에 속한 요셉이라는 남자와 약혼한 마리아였습니다. 천사가 마리아에게 가서 말했습니다. 기뻐하여라, 은혜를 입은 자여, 주께서 너와 함께 하신다. 천사의 말에 마리아는 당황하며 깜짝 놀라 이게 무슨 인사인가 하고 생각했습니다. 그러자 천사가 말했습니다. 두려워하지 마라, 마리아야. 내가 하나님의 은혜를 받았다. 보아라, 내가 잉태해 아들을 낳을 것이다. 그러면 그 이름을 예수라 하여라. 그는 위대한 이가 될 것이요 지극히 높으신 분의 아들이라 불릴 것이다. 주 하나님께서 그에게 그 조상 다윗의 보좌를 주실 것이다. 그는 야곱의 집을 영원히 다스릴 것이며 그의 나라는 결코 끝나지 않을 것이다. 마리아가 천사에게 물었습니다. 처녀인 제게 어떻게 이런 일이 있겠습니까? 천사가 대답했습니다. 성령께서 내게 임하실 것이며 지극히 높으신 분의 능력이 너를 감싸 주실 것이다. 그러므로 태어날 거룩한 아기는 하나님의 아들이라고 불릴 것이다. 보아라, 내 친척 엘리사벳도 그렇게 많은 나이에 아이를 가졌다. 아이를 갖지 못하는 여자라 불렸는데 임신한 지 벌써 6달째가 됐다. 하나님께는 불가능한 일이 전혀 없다. 그러자 마리아가 대답했습니다. 보십시오, 저는 주의 여종입니다. 당신의 말씀대로 제게 이루어지기를 원합니다. 그러자 천사가 마리아에게서 떠나갔습니다. 아멘. 하나님 말씀입니다. 자리에 앉으셔도 좋습니다. 지난주 그리고 지지난주에 이어서 오늘 세 번째 대강절 설교 시리즈 오늘 말씀의 제목은 즐거움입니다. 첫 번째 제목이 뭐였는지 기억하시는 분 계신가요? 가까움. 예. 지난주 새로움이었습니다. 네, 그래서 이번 주는 즐거움입니다. 지난 1년 동안 여러분이 들었던 소식 중에 가장 충격적이고 가장 실망스러웠던 소식은 무엇입니까? 잠시 생각을 해보시죠. 내가 지난 1년 동안 올해 2024년을 쭉 돌아보면서 제일 충격적이고 실망스러웠던 소식. 우리의 삶에서 우리는 원하던 그렇지 않던 실패를 경험하기도 하고 예상하지 못한 아픔과 고통과 또 혹은 사랑하는 사람을 이렇게 떠나보내는 그런 상실의 경험도 하게 됩니다. 이러한 소식을 들으면 그 얘기를 전화로 듣던 육성으로 듣던 문자로 보던 그 얘기를 딱 들으면 우리의 몸은 이렇게 긴장하죠. 딱 이렇게 긴장하고 심박수도 굉장히 올라가고 너무 당황해서 무엇을 당장 해야 할지 쉽게 판단이 잘 서지 않습니다. 그 떨리는 마음을 부여잡고 조금 이렇게 시간이 지나면 이제 상황과 현실이 보다 분명하게 보이기 시작하면서 복잡한 생각들과 감정들이 그제서야 막 우리 안에 다시 몰려오기 시작합니다. 실망감, 좌절, 심지어 어떤 분노와 같은 우울감이 우리를 찾아오기도 하죠. 우리들 중에서 이미 많은 분들이 알고 계시지만 최근에 저희 교인분들 중 한 분이 갑자기 그냥 휴가 중에 직장에서 고용 해지 통보를 받았습니다. 이제 그만 와도 돼, 그만 출근해. 불과 한 달이 채 되지 않은 이야기인데 사전에 아무런 예고나 협의 없이 그냥 마른 하늘의 날벼락같이 그렇게 해고를 당했습니다. 그만. 타 지역에서 이 캔자스 시티로 이사 온 지 3개월 만에 일어난 일이고 그분은 이제 처음으로 기독교 신앙을 갖고 예배에 참여한 지 몇 주 만에 일어난 일입니다. 새로운 삶을 시작하고 이제 교회에도 처음 나오는데 갑자기 직장에서 직장을 갑자기 잃게 된 거죠.
이 충격적인 소식은 금세 그분의 마음과 상황을 복잡하고 실망스럽게 만들어 갔습니다. 앞으로 새로운 직장을 구해야 되는 막막함, 당장 이제 수입이 사라지는 것에 대한 불안감도 있으셨겠죠. 그리고 그 스트레스와 염려들이 순식간에 그분의 마음과 생각을 이렇게 덮었습니다. 이해하기 힘들고 받아들이기 쉽지 않은 실망스러운 그런 일들이 그분에게도 일어났지만 우리의 모두의 삶에서 종종 갑자기 그렇게 우리에게 찾아오곤 합니다. 여기엔 예외가 없죠. 누구도 예외 없이 우리의 삶을 살아가고 걸어가다 보면 이러한 실망과 상실과 충격적인 일들을 겪습니다. 그리고 그러한 사건들은 우리의 삶을 전혀 예상하지 못한 다음 이야기로 우리를 데려가곤 합니다. 오늘 우리는 성경에서 저는 이렇게 생각해요. 가장 이해하기 힘들고 받아들이기 쉽지 않은 그 장면이 오늘 장면이라고 저는 생각하는데, 마리아에 대한 이야기를 나누려고 합니다. 천사 가브리엘이 마리아에게 예수님의 임신 소식을 알리는 이 장면을 우리는 수태고지, 어나운시에이션이라고도 부르는데, 오랜 기간 동안 교회의 전통 속에서 그림과 예술로도 그려진 유명한 설교 본문이기도 합니다. 그래서 오늘 이 마리아 이야기를 시작하면서 몇 가지 작품을 오늘 함께 보려고 합니다. 첫 번째 작품을 보시면 16세기의 이 바로크 예술을 연 까라바조라는 사람의 작품인데, 이탈리아 화가의 작품입니다. 이 그림을 보시면 왼쪽 위에 가브리엘 천사가 이렇게 무언가를 말하는 듯한, 무언가 이렇게 고지하는 듯한 모습을 갖고 있고, 그 아래 오른쪽 아래에 마리아의 모습이 보이죠. 손을 이렇게 모으고 눈을 감고 이렇게 차분하게 고개를 숙이고 정숙한 모습을 보이고 있습니다. 두 번째 그림을 보여주시면 같은 제목의 같은 주제로 그린 그림입니다. 까라바조의 그림 영향을 받은 마티아스라는 사람의 작품인데, 그림은 되게 비슷해 보이는데 이 마티아스가 그린 마리아는 꽤 다른 모습을 하고 있죠. 여기에 여러분 말풍선을 달면 무슨 글을 쓰시겠습니까? 제가요? What?과 같은 뭐라고요? 이런 말풍선이 너무나도 잘 어울리는, 이 몸이 약간 이렇게 뒤쪽으로 젖혀지면서 손으로 뭐라고? 나? 뭔 얘기를 하는 거야? 라는 듯한 당혹감이 그대로 드러나 있죠. 마지막 작품을 한 번 더 보시죠. 이 마지막 작품은 19세기의 헨리 테너라는 작가의 작품인데, 이 작품에서 마리아의 표정을 자세히 보십시오. 그녀가 앉아있는 자세나 표정을 보면 이전의 작품들과는 꽤 다른 모습을 하고 있죠. 침대에 가만히 앉아서 그 소식을 듣는 이 그녀의 얼굴에는 의구심, 두려움, 놀라움, 이게 뭐지? 라는 듯한 막막함까지 보이는 듯합니다. 여러분, 마리아에게 예수님을 잉태했어 라는 그 소식은, 가브리엘의 이 소식은 그녀에게 어떤 의미였을까? 저는 마티아스나 이 헨리가 그린 작품처럼 마리아에게 이 소식은 너무나도 충격적이고 세상이 무너지는 것과 같은 소식이었을 수 있다고 생각합니다. 27절에 마리아를 이렇게 소개합니다. 요셉이라 하는 사람과 약혼한 처녀 마리아. 요셉이라고 하는 사람과 약혼한 처녀 마리아. 당시 고대의 유대 문화 사회 속에서 약혼을 한다는 것은, 결혼을 하는 그 나이는 대략 15살에서 16살쯤이었습니다. 때문에 성경학자들은 이 수태고지 사건이 마리아가 14살 혹은 15살 때쯤 일어난 것으로 그렇게 여깁니다. 결혼 정년기가 현대와 다르다는 것을 감안하더라도 마리아는 요셉과 약혼한 사이였습니다. 당시 약혼은 결혼과도 같은 무게를 가지고 있었고, 약혼을 파기한다라는 것은 이혼과 거의 동일한 절차와 무게를 가지고 있었습니다. 남성 중심의 사회였던 고대 유대 사회에 15살에 약혼한 처녀가 임신을 하여서 파혼을 한다. 이게 여러분, 마리아에게는 말도 안 되는 일이에요. 요셉에게도 마찬가지입니다. 이 두 사람에게는 결코 일어나서는 안 되는 충격적인 사건입니다. 이후에 이 소식을 요셉도 듣습니다. 그리고 요셉은 충격을 받고
조용하게 이 두 사람 사이의 약혼을 정리하려고 마음을 먹죠. 이 젊은 커플에게 예상하지 못한 충격적이고 이해하기 힘들고 받아들일 수 없는 일이 일어난 겁니다. 하나님의 천사 가브리엘을 통해서. 그래서 오늘 우리가 읽은 본문에서 마리아는 이렇게 이야기하죠. 그 말을 듣고 놀라 이게 무슨 소린가? 이게 무슨 인사인가? 이렇게 생각합니다. 그리고 이렇게 말해요. 나는 남자를 알지 못하는데 어떻게 내가 임신을 해? 내가 어떻게 이런 날이 일어날 수 있습니까? 라고 천사에게 반문합니다. 나는 약혼자를 포함해서 그 누구와도 잠자리를 한 적이 없는데 갑자기 내가 임신이라니 이게 무슨 소리야? 이 소식을 딱 처음 들은 마리아를 상상해 보면 온몸이 부들부들 떨리지 않았겠습니까? 두려움과 당황함으로 머릿속이 하얘졌을 겁니다. 나도 모르는 사이에 내가 임신을 했다니. 본인도 믿어지지 않는데 도무지 그것을 어떻게 내 약혼자와 내 부모님과 내 가족들과 이웃에게 이걸 어떻게 설명해? 말이 안 되지. 결혼은 물론이고요, 여러분. 당시 유대 종교 문화 속에서 마리아라는 이 인물은 앞으로 평생 낙인 찍혀서 정상적인 삶을 살아갈 수 없는 지경에 지금 이른 겁니다. 이제 15살이 된 약혼자가 있었던 마리아에게 아이가 성령으로 잉태했다는 이 사실은 그냥 충격적인 소식 그 자체였습니다. 천사는 마리아에게 마리아야 기뻐해, 은혜를 입은 자야, 두려워하지 마라고 그 말을 시작하는데 마리아 입장에서는요 전혀 기뻐할 수가 없어. 어떻게 기뻐해? 뭔 소리를 하는 거야 지금. 이게 은혜야 저주야? 알 수 없어. 그만큼 충격적이고 두려움에 마리아는 완전히 막막해지죠. 그리고 아마도 앞에서 본 그림에서처럼 마리아는 멍하니 자리에 이렇게 앉아서 지금 자신에게 일어난 일이 이게 실제인가 혼란스러웠을 겁니다. 그 두려워하고 혼란스러워하는 그 어린 마리아에게 천사는 하나씩 하나씩 마리아에게 일어난 일들을 이제 설명해 주기 시작해요. 알았어, 들어봐. 그리고 이게 지금 무슨 일인지 설명을 합니다. 마리아야, 너가 아들을 낳을 건데 그 이름을 예수라고 지어. 그 예수라는 이름은 백성을 구원할 자라는 이름이야. 이 아이는 앞으로 위대한 사람이 될 거고 지극히 높으신 분, 하나님의 아들이라고 불릴 거야. 구약에 나와 있는 그 성경의 예언처럼 다윗의 자손으로 오실 메시아이고 그 예수로 인해서 영원한 하나님 나라가 이루어질 거야. 그게 지금 여기 너에게서 시작하는 거야. 이 설명을 듣고 떨리는 마음을 좀 가라앉히고 정신을 좀 차립니다. 그리고 다시 물어요. 이해가 안 됩니다. 처녀인 제가 임신을 할 수 있는 가능성이 없는 제게 어떻게 이런 일이 일어나요? 설명 좀 해보십시오. 마음을 가라앉히고 다시 마리아가 천사에게 반문하죠. 그 질문 안에는 마리아가 가지고 있었던 모든 불안감과 두려움과 염려가 다 담겨 있는 겁니다. 앞으로 마주하게 될 모든 일들에 대해서 어떻게 할 건지에 대한 책임을 지금 천사에게 묻고 있는 거예요. 그녀의 물음에 가브리엘 천사가 이렇게 대답합니다. 마리아야, 성령께서 마리아 너에게 임하실 것이고 그 하나님의 능력이 너를 감싸 줄 거야. 그 거룩한 아기 예수는 하나님의 아들이라고 불릴 것이야. 그리고 이렇게 말해요. 마리아야, 하나님에게 불가능한 일이 전혀 없어. 그 얘기를 듣고 마리아는 천사의 대답을 가만히 이렇게 앉아서 곱씹고 생각했을 겁니다. 하나님의 영, 성령이 내 삶에 임했다고? 하나님이 지금 나와 같이 있다고? 하나님의 능력이 나를 감싸 안아주신다고? 나이가 꽤 많았던 이미 아이를 가질 수 없었던 그 엘리사벳이 세례 요한을 임신한 것처럼 지금 내 잉태도 그렇게 가능하다고? 불가능한 일이 전혀 없다고 이야기하는 그 하나님이 지금 나에게 그 일을 행한다고? 그 15살의 어린 마리아는 천천히 숨을 고르고 그 천사의 말을 믿음으로 받고 듣습니다. 그리고 아마 그렇게 침대에 앉아서 생각했을 거예요. 하나님의 그 영이 나와 지금 함께 하신다면 괜찮아. 하나님의 그 능력이 나를 감싸 주신다면 지금 내가 이 걱정하는 두려워하는 그것들 멈출 수 있을 것 같아. 맞아, 엘리사벳 역시 임신할 수 없는 분명한 상황이었는데 임신했었지.
지금 나에게 일어난 이 일들 역시 불가능이 없는 하나님이 하신 일이구나. 하나님의 뜻이 있을 거야. 하나님의 아들을 임신하다니. 지금은 전혀 이해가 안 가고 이게 무슨 일인가 싶은데 그 천사가 나한테 하나님의 은혜를 입은 자라고 나한테 말했어. 괜찮아. 하나님의 영이, 하나님의 능력이 지금 나와 함께 하신다고 했어. 마리아는 그 천사의 이야기를 듣고 그 놀랍고 당황하고 두려움으로 떨리던 그 온몸이 조금씩 조금씩 차분해지고 그 천사의 말을 믿음으로 받아들였습니다. 하나님이 우리와 함께 하신다는 것을 믿는 믿음, 우리 모두를 구원할 예수 그리스도가 오신다라는 그 소망, 하나님의 능력이 나를 감싸 주실 거야라는 그 든든한 마음은 이 절망과도 같았던 마리아의 그 충격적인 소식의 그 일들을 놀랍게도 조금씩 조금씩 기쁨으로 바꾸어 가기 시작했습니다. 때문에 여러분, 복음의 능력은요, 우리의 삶과 우리의 현실과 우리의 이야기들을 완전히 다른 곳으로 바꾸어가고 이끌어가는 힘이 있습니다. 그것을 믿은 다음 오늘 우리가 읽은 이 누가복음 26장 38절 바로 뒤에 나오는 성경 본문이 유명한 마리아의 찬가, 마리아의 노래라는 성경 구절입니다. 제가 이 마리아의 찬가를 한번 읽어보겠습니다. 드라마 장면을 생각해 보세요. 지금 첫 번째 장면, 천사가 얘기했습니다. 그리고 마리아가 그것을 믿었어요. 그리고 이렇게 대답하죠. 저는 주의 여종입니다. 당신의 그 말씀대로 내게 이루어지기를 원합니다라고 하고, 그 다음 마리아의 삶에 어떤 변화가 일어났냐면 마리아가 이렇게 고백하고 찬양합니다. 내 영혼이 주를 찬양하며 내 영이 내 구주 하나님을 기뻐함은 그분이 자신의 여종의 비천함을 돌아보셨기 때문입니다. 모든 세대가 나를 복 있다고 할 것입니다. 전능하신 그분이 내게 위대한 일을 행하셨습니다. 그분의 이름은 거룩하시며 그분의 자비는 그를 경외하는 사람들에게 대대로 이어질 것입니다. 그분은 자신의 팔로 엄청난 일을 행하시고 마음의 생각이 교만한 사람을 흩으셨습니다. 그분은 통치자들을 왕좌에서 끌어내리고 낮은 자들을 높이셨습니다. 배고픈 사람들을 좋은 것들로 배불리시고 부유한 사람들을 빈손으로 보내셨습니다. 그분은 자비를 기억하시고 자기의 종 이스라엘을 도우셨습니다. 우리 조상들에게 말씀하신 대로 그 자비는 아브라함과 그 자손들에게 영원토록 있을 것입니다. 이 천사의 소식을 듣고 믿음으로 반응한 마리아의 찬송 고백입니다. 15살, 미혼모가 될지도 모르는 고대 남성 중심의 유대 사회, 약혼을 파기해야 되는 상황, 약혼자 요셉을 포함한 모든 가족들이 받아들이기 어려운 그것을 설명해야 되는 상황, 자신에 대해서 온갖 소문과 가십과 루머를 퍼뜨리면서 평생 부정적인 여인으로 낙인 찍히게 될 본인의 운명. 여러분, 마리아의 상황은 그 어느 것 하나도 해결되지 않았습니다. 그런데 마리아는 더 이상 그 상황을 두려워하지 않습니다. 천사 가브리엘의 말대로 전능하신 하나님이 나와 함께 하시면, 그분이 나를 돌보신다면, 나에게 위대한 일을 행하시고 오늘 그 메시아 예수 그리스도가 내 안에서 잉태되었다는 것이 믿어졌기 때문이죠. 때문에 내 인생이 끝났어 라고 느껴지는 그 소식을 들은 마리아는 더 이상 그 소식이 마리아에게 충격과 저주의 소식이 아니었습니다. 하나님께는 불가능한 일이 없고 하나님의 말씀은 실패하지 않고 그 하나님의 말씀이 내게 임했고 그 능력이 나를 감쌌고, 마리아는 그것을 믿기 시작했습니다. 그리고 그 마리아의 믿음이 이제 그녀의 마음속 깊은 곳에서 기쁨과 소망, 즐거움과 환희를 가져오기 시작합니다. 주께서 이 작은 나의 인생을 돌보셨다. 모든 세대가 나를 조롱하고 저주하는 것이 아니라 모든 세대가 나를 복 있다고 할 것이다. 하나님께서 내게 위대한 일을 행하셨다. 어떻게 내게 이런 일이 일어날 수 있냐며 당황과 두려움에 놀랐던 마리아는 이제 하나님께서 자신의 삶을 통해 하실 위대한 일들을 믿고 바라며 상상하면서 위대한 믿음과 신앙의 고백, 찬양을 하나님께 올려드리고 있습니다. 무엇이 마리아의 두려움을 여러분 즐거움과 기쁨으로 바꾸었습니까?
임마누엘 하나님, 전능하신 하나님이 함께 하신다. 그분이 나의 미래와 염려를 알고 있고 그분의 능력이 나를 감싼다. 온 백성을 구원할 그 이름 예수, 그 시작이 지금 나의 뱃속에서 시작되고 있다. 하나님이 함께한다. 하나님이 함께한다. 그 임마누엘의 진리가 마리아에게 믿어졌고 그 때문에 그녀의 충격과 두려움은 이제 소망과 기쁨으로 바뀐 거죠. 사랑하는 모닥불교의 가정 여러분, 예수님의 오심은 1세기 고대 근동 사회의 작은 소녀 마리아뿐 아니라 오늘날 현대를 살아가는 우리의 삶에도, 저의 삶에도, 여러분 한 분 한 분의 삶에도 동일한 능력과 은혜로 작용합니다. 왜냐하면 아기로 오셨던 그 예수님의 삶이 십자가와 부활을 통해 이제 그것이 역사 속 특정 시대의 사람들만의 이야기가 아니라 온 인류의 역사와 하나님의 모든 피조물들에게 주어진 영원한 은혜이고 약속으로 우리 안에 이루어졌기 때문입니다. 임마누엘, 그 이름을 예수라고 해. 하나님이 우리와 함께 하신다라는 그분의 그 약속은 이제 저와 여러분들의 이야기가 되었습니다. 때문에 그 소식은요, 오늘날 여러분에게도 빼앗길 수 없는 기쁨이 되고 소망이 됩니다. 우리의 삶에도요, 우리를 두렵게 하고 절망과 우울함으로 우리를 빠르게 데려가는 소식은 늘 찾아옵니다. 예외 없이 모든 사람에게 다 찾아와요. 예상하지 못했던 임신 소식을 들었던 그 15살의 어린 마리아처럼 우리의 삶에서도 예상치 못한 배드 뉴스는 계속 찾아옵니다. 여러분 안에 혹시 지금 이와 같이 어둡고 무겁고 좌절과 우울함을 가져오는 소식이 있습니까? 도무지 설명되지 않고 이해되도 되지 않는 그 소식, 그 사건이 지금 여러분의 삶에 있습니까? 여러분, 우리의 소망은 그 문제가 단숨에 해결되는 것에 우리의 소망이 있지 않습니다. 그 문제 해결을 이야기하고 기도하면 그거 다 사라질 거야. 너가 원하는 대로 될 수 있어. 기독교 복음은 그것을 이야기하지 않습니다. 마리아의 찬가는 그녀의 임신이 취소되었기 때문에 나온 게 아니에요. 다시 요셉과 처녀로 약혼하고 결혼할 수 있는 그녀의 노멀 플랜, 원래로 돌아가서 마리아가 이렇게 고백한 게 아닙니다. 바뀐 거 아무것도 없어요. 근데 그녀의 찬송은요, 임마누엘, 전능하신 하나님이 내 삶에 함께하고 그 하나님의 능력이 나를 감싸 안고 그분이 행하실 그 위대한 일들이 마리아가 꿈꾸고 보여지고 믿어지기 시작했어요. 그때 마리아가 찬양의 고백을 드리기 시작합니다. 여러분, 우리의 소망도요, 바로 거기에 있어요. 거기에. 바뀐 상황이 아니라 우리의 소망 거기에 있어요. 하나님이 우리와 함께 하신다. 진짜로 하나님이 우리의 삶에 가까이에 있어 라는 그 믿음이 우리를 바꾼다니까요. 그리고 여러분, 놀랍게도 그거면 됩니다. 그거면 돼요. 예수님께서 우리의 삶에 가까이 계시다라는 것이 믿어지는 순간요, 우리의 고백이 바뀔 수 있어요. 우리의 상황을 보는 눈, 그 사람을 보는 눈, 바뀐 거 없는 것 같은데 그 눈이 달라질 수 있어요. 우리의 내면과 우리의 존재가 완전히 새롭게 거듭나게 될 수 있어요. 때문에 예수님이 우리에게 오셨다라는 그 사실은요, 우리에게 기쁨이 됩니다. 그 어떤 상황이나 조건에 이리 갔다 저리 갔다 이리일비하는 그게 아니라 진짜로 인간이 경험할 수 있는 가장 풍성하고 깊은 그 기쁨을 예수 그리스도의 임재 안에서 경험할 수 있어요. 우리를 지으신 창조주 하나님이 우리의 삶을 감싼다고, 그것이 믿어지기 시작할 때 오는 기쁨, 예수 그리스도 우리의 구속자의 화해와 용서가 우리의 삶에 함께 한다는 그 영원한 용서의 소망, 보혜사 성령의 가르치심과 현재적 일하심이 이 성경 이야기뿐 아니라 오늘날 우리의 삶에도 여전히 동일하게 일한다라는 것 때문에 오는 용기가 여러분 있어요. 그것들이 우리의 삶에서 경험되어지는 것입니다. 때문에 우리의 소망, 우리의 기쁨, 우리의 은혜는 바로 거기에서 시작됩니다.
몇 주 전 한 분이 감사의 제목과 함께 감사 헌금을 드렸습니다. 이 모든 상황이 분명하게 이해가 가고 뭐 그렇진 않지만 왠지 하나님께서 내 삶을 돌보고 보호하시고 함께하는 듯한 느낌을 경험하였기 때문이라고 했습니다. 앞서 말씀드린 갑자기 직장을 잃어버렸던 그분의 고백입니다. 기독교 신앙을 가지고 예배에 참여한 지 10번도 안 됐어요. 이제 막 기독교 신앙을 갖게 된 그분의 감사의 고백이었습니다. 하루아침에 직장을 잃고 멍하게 앞으로의 미래를 걱정하면서 불안해했는데 이내 새로운 마음으로 구직 활동을 했고 그래 오래 걸리지 않아서 새로운 직장에 취업을 하게 되고 계속 일을 할 수 있게 되었다라는 것이죠. 여러분, 제가 놀란 포인트는 그분이 빠르게 새로운 직장을 구해서가 아닙니다. 이분의 이야기가 해피엔딩으로 끝나서가 아니에요. 이분이 그 1년의 모든 과정을 겪으면서 임마누엘, 전능하신 하나님이 나와 함께하는 것 같은데, 어떤 썸띵이 지금 나를 돌보고 보호하는 것 같은데 라는 그것을 느낀 거예요. 여러분, 그게 저에게는 엄청난 충격이고 감사이고, 막 그 얘기를 처음 들었을 때 그 카페에서 소리 지르고 싶었어요. 뭐라고? 그게 믿어진다고? 하나님을 발견하고 하나님을 고백하는 거예요. 저는 이분의 믿음의 고백처럼 하나님께서 그분 삶에 가까이에 계시고 그 모든 여정 중에 위로하시고 인도하셨다는 것을 저도 믿어요. 여러분, 그분의 이야기뿐 아니라 우리의 이야기이기도 합니다. 하나님의 도우심과 인도하심은요, 우리의 외면과 내면에 충분한 변화를 일으키는 능력이 됩니다. 하나님의 그 선하심을 완전하게 신뢰하고 우리의 삶을 주님께 맡기고 동시에 성실함과 치열함으로 우리의 일상에서 최선을 다하면서 같이 나아가면 여러분, 마침내 우리는 하나님의 하신 그 일들을 목격하고 고백하게 됩니다. 지극히 높으신 분께서 너를 감싸 줄 거야. 임마누엘, 하나님이 너와 함께 하신다. 사랑하는 여러분, 그리스도의 오심을 준비하는 이 성탄절, 그분은 삶으로 하나님께서 우리와 함께 하시는 것을 경험했죠. 그리고 우리도 그것들을 경험하는 이 대강절 기간이 되기를 원합니다. 여러분, 하나님이 여러분의 삶에 가까이에 계시다는 것을 믿으세요? 잠시 시간을 두고 한번 생각해 보시죠. 여러분, 정말로 하나님이 여러분의 삶에 가까이 있는 거 믿어요? 여러분이 혼자 있을 때나, 여러분이 다른 사람과 같이 있을 때나, 여러분이 손이 부들부들 떨리는 만큼 놀라고 충격적이고 분노와 좌절의 삶을 경험할 때나, 여러분이 기쁨과 즐거움과 신남을 경험할 때나 하나님이 여러분의 삶에 가까이 계시다는 것을 믿으십니까? 여러분, 우리의 소망은 우리와 가까이 있는 그 하나님, 우리에게 즐거움과 기쁨으로 다가오시는 그분 안에 있습니다. 그리스도의 오심을 기다리는 대강절, 이 기간에 우리와 함께 하시는 하나님의 은혜로 말미암아 여러분 모두 이리 갔다 저리 갔다 하는 기쁨 말고 사람이 누릴 수 있는 가장 깊은 기쁨, 그 빼앗길 수 없는 즐거움과 소망을 발견하고 맛보시고 또 계속해서 누리는 여러분 되시길 기도합니다. 우리 함께 기도하겠습니다. 이 시간 기도하실 때 마리아에게 전해주었던 그 천사의 소식이 이제는 나의 소식이 되고 이제는 우리의 고백이 되기를 원합니다. 전능하신 하나님께서 예수 그리스도의 오심과 십자가와 부활의 사건을 통하여서 그 이야기가 우리 모두의 이야기가 되도록 그 길을 여셨습니다. 때문에 우리도 그 하나님의 임재와 능력 안에 살아갈 수 있습니다. 우리 첫 번째로 기도하실 때, 하나님, 제가 하나님이 내 삶에 가까이 계시다는 것 모르거나 잊어버리고 살지 않도록 해주십시오. 하나님, 제가 하나님이 내 삶에 정말 가까이 있는 것 매 순간 매분 매초 믿고 살아가는 그러한 신앙인 되게 해주십시오라고 우리 먼저 함께 기도하도록 하겠습니다. 기도하겠습니다. 전능하신 주님, 우리에게 오신 하나님의 놀라운 은혜를 우리가 찬양합니다. 우리의 삶에 가까이 계신 하나님을 우리가 기억하고 바라며 나아갑니다. 하나님, 우리의 삶이 때로는 풍랑과도 같고 우리의 마음이
좌절하기도 하고 우울하기도 하고 무너짐과 아픔을 경험하고 상실과 분노를 경험할 때도 우리의 삶엔 종종 일어나지만 하나님, 그것이 우리의 삶의 정의가 될 수 없고 그것이 우리의 삶의 결론이 될 수 없음을 또한 주님 우리가 기억합니다. 하나님, 그 선하신 주님의 그 능력으로 날마다 새롭게 살아가는 우리들 될 수 있도록 붙잡아 주시고, 하나님 우리의 삶에 가까이 계심을 날마다 깨닫고 살아가는 주의 자녀들 되게 하여 주시옵소서. 우리가 삶에서 무너짐을 경험할 동안 하나님, 우리가 그 사랑과 소망을 하나님께 온전히 올려드리는 저희들 되게 하여 주시고, 그 빼앗길 수 없는 기쁨으로 하나님 우리가 이 세상을 섬기고 더 나아가는 주님의 놀라운 은혜가 나타날 것, 우리가 그 하나님의 놀라운 그 은혜를 만주하고 사는 것, 우리가 그 사랑을 전하는 사람들 될 수 있도록 하나님 함께 해 주시옵소서. 그 은혜와 진리가, 그 기쁨이 우리의 삶에도 온전히 함께하도록 주님 일하여 주시옵소서. 마리아의 찬송과 찬양의 고백처럼 여러분, 우리에게 빼앗길 수 없는 그 기쁨은 단순히 여러분의 삶을 행복하게 만족시키려는 것, 거기에 목적이 있지 않습니다. 그 기쁨은 내 삶을 넘어 이제 그 기쁨을 누리지 못하는 이들에게로 우리의 삶을 통해 조금씩 확장되고 넓혀져 가야 됩니다. 여러분 주변에 기쁨과 소망을 잃어버리고 좌절과 어려움으로 살아가는 이들이 있습니까? 그분에게 여러분께서 경험한 이 기쁨의 소식이 소망이 되어야 합니다. 두 번째로, 기도하실 때 우리의 주변에 더 나아가서 확장해서 우리의 사회와 우리를 감싸고 있는 이 세상에 하나님의 기쁨이 없는 곳이 있다면, 그리스도의 영원한 소망이 보이지 않는 어두운 곳이 있다면 예수님의 그 소망과 빛이 그 자리를 비추어 주십시오. 예수 그리스도의 놀라운 소망이, 그 구원이 그들의 삶에도 그리고 이 땅에 온전히 충만해지기를 원합니다. 우리가 교회로서 그 하나님 나라를 제대로 보여주고 비추고 돕는 자들 되겠습니다라고 우리 함께 공동체와 이 땅과 이 세상을 위해서 우리의 기도를 넓혀 기도하겠습니다. 기도하시겠습니다. 우리에게 오신 그 주님의 기쁨은 우리의 삶의 만족과 우리의 삶의 즐거움만을 위하여서가 아니라 이 땅에 고통하고 신음하고 아파하는 타인을 위하여서 오신 그리스도의 예수의 마음을 닮아 있습니다. 하나님, 이 시간 우리가 기도하며 나아갈 때에는 하나님 우리에게 넓은 마음 허락하여 주시고, 나뿐 아니라 이 기쁨을 누리지 못하는 그 이들에게 그 하나님의 소식과 복음의 부활의 구원이 그들에게도 능력이 되고 위로가 되고 소망이 되고 기쁨이 되기를 우리가 간절히 기도하며 나아갑니다. 성령 하나님, 이 시간 병든 이 땅과 하나님 병든 이 나라를 하나님 온전히 주님께 올려드리며 나아갑니다. 하나님, 화해하지 못하고 하나님 양극화와 분노로 고통하고 신음하고 있는 하나님 이 사회와 정말 이 땅 가운데 그리스도의 복음의 화해의 능력이 우리 안에 빛이 되게 하여 주시고, 그것을 바로 보여주고 바로 살아내는 그러한 교회, 그리스도의 신앙 공동체 될 수 있도록 주님 우리 가운데 일하여 주시옵소서. 주님의 그 온전하시고 선하심의 능력이 우리 안에 그렇게 이루어지기를 간절히 소망합니다. 주의 능력이 주님 우리 안에 있기를 간절히 바랍니다. 신의 선하심으로 주님께 함께 해주시옵소서. 우리에게 오신 예수님의 사랑을 기억합니다. 2024년 대강절을 보내며 그리스도가 우리의 삶에 가까이 오신다라는 것이 무슨 의미인지 우리의 삶을 통하여 경험하게 하여 주시옵소서. 또 한 번의 성탄절, 그저 우리가 알고 있던 생각들을, 그저 우리가 알고 있는 예수님의 이야기를 리마인드하는 것을 넘어서 그것이 우리의 삶의 실제가 되고 그것이 우리의 삶의 실패와 좌절을 바꾸는 능력이 되는 것을 우리 모두가 경험하고 살아갈 수 있도록 주님 일하여 주시옵소서. 감사드리며 예수님의 이름으로 기도드립니다. 아멘.